음력 3월 삼진날로 새로운 인연과 기회로 시작하는 날이다. 새로운 세상을 우리가 희망적으로 살려고 노력한 자는 언제든지 기회를 준다. 사람은 아는 만큼 사는 것이다. 모르고 잘 사는 법칙은 없다. 나한테 맞는 가르침을 주는 분한테 배워서 바르게 살면 어려움이 풀린다. 공부하는 자세, 감사하게 받아들이고 공부만 되면 되는 것이다. 그 다음 일은 자연과 내가 스스로 알아서 되게끔 다 만들어준다. 오늘도 배움으로 삶을 이끄는 하루.